자, 안녕하세요. 이번에 할 얘기는 예술 쪽에 있을 때, 뭔가 창조해내야 될 때, 일을 건강하게 하는 방법을 좀 얘기를 해보려고 해요. 남의 것을 보면은 따라하고 싶잖아요. 그러지 말고, 내 색깔, 안녕하세요. 이번에는 예술 쪽에 있을 때, 창조해내는 일을 할 때, 건강하게 일을 해낼 수 있는 방법을 좀 얘기를 하려고 해요. 짧게 본론부터 얘기를 하면은, 내 것도 괜찮고 네 것도 괜찮아야 됩니다. 그게 안 되면은 내 걸 보고 남의 걸 보고 비교를 해버려서 저게 더 낫다고 생각이 뭐냐면은 답을 찾아내려고 하는 거거든요. 생각을 해서 아 저게 답이다 하고 내 걸로 만들려고 해버려요. 그러면 어떻게 되냐면은 저 걸음에 못 맞추는 거예요. 저 영상이나 창작물이 어떤 노력이 들어갔는지 모르고 엄청난 노력이 들어갔을 수도 있는데 그걸 나 혼자 하려고 하거나 적은 팀끼리 하려고 그래요. 가랑이에 찢어지는 거예요. 그러니까 이 개발자들이 이미 하고 있는 거야. 내가 이 앱을 만들어서 사람들이 기뻐하고 즐거워하는 모습을 보는 게 개발자의 쾌락이 된 거지. 그래서 오래 갈 수 있는 거고. 안녕하세요. 자유에 대해서 얘기를 할 건데, 먼저 결론을 먼저 지을게요. 자유라는 거는 무언가를 편집하지 않아도 될 때 자유가 생긴다고 생각을 해요. 내가 저 사람을 편집해야 돼. 그럼 그건 자유가 아니죠. 저 새끼가 나를 편집하려 그래. 그럼 그건 자유가 아니죠. 서로가 저 새끼는 좀 싹퉁머리 없어. 근데 편집을 안 해도 될 것 같아. 제가 나를 보는데도 나를 편집하려고 안 해. 그냥 괜찮대. 그러면은 서로가 맞다고 볼 수가 있죠. 다른 거를 편집하지 않아도 될 때 자유가 나온다고 저는 생각을 합니다. 안녕하세요. 자유에 대해서 얘기를 할 건데, 이번에 얘기할 자유는 내가 말할 때 자유, 네가 말할 때 자유, 그거에 대해서 얘기를 할 겁니다. 자유를 인정을 하고 존중을 해주면은, 나는 이렇게 얘기를 해도 괜찮으니까 이렇게 얘기를 했어. 그리고 쟤도 그렇게 얘기를 해도 된다고 인정을 하고 그냥 들었어. 그렇게 되면 어떤 게 나타나냐면은, 너의 자유는 좀 싹둥머리가 없구나. 이렇게 들리게 되고, 내 자유도 좀 싹둥머리가 없구나. 이렇게 인정을 할 수가 있게 되고, 그걸로 사람끼리 맞춰갈 수가 있어요. 너 싹퉁머리 없어도 내가 봐줄 수 있을 것 같아. 쟤도 나 싹퉁머리 없는데 계속 봐주네? 그럼 둘이 맞는 거예요. 안녕하세요. 좋은 얘기? 좀 유용한 얘기를 좀 할 건데, 내가 다 가졌다고 생각하고 사는 게 걱정하고 사는 것보다 더 좋은 결과를 낼 겁니다. 그건 확실해요. 제가 그걸 느끼고 살아요. 그냥 다 가졌다고, 없어도 가졌다고 생각을 하고 지내는 게 더 좋은 결과가 나와요. 뭐 금전이든 사람이든 다 가졌다고 생각을 해. 근데 없다, 없다, 없다 하니까 그걸 얻어야 되겠다 집착을 하고 걱정만 생기고 진행이 안 돼요. 두려움만 생기고. 그냥 다 가졌다. 뭐 10원밖에 없어도 다 가졌다 생각하면은 다 잘 됩니다.